హాయ్ వీవర్స్, వెల్కమ్ బ్యాక్ టు ఉషా పెన్ కుకింగ్ ఛానల్. ఈరోజు మనం మిగిలిపోయిన చపాతీలో చాలా సింపుల్గా స్నాక్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూపించేస్తాను రండి. ఇలా మిగిలిపోయిన చపాతీలతో ఎగ్ నూడిల్స్ చేసుకుంటే చాలా టేస్టీగా ఉంటుందన్నమాట. అండ్ మనకి టేస్ట్ కూడా కొంచెం కొత్తగా ఉంటుంది, చాలా సూపర్గా ఉంటుంది. అండ్ హెల్తీగా కూడా ఇలా ప్రిపేర్ చేసుకోవచ్చు. ఎప్పుడైనా మీ ఇంట్లో చపాతీ మిగిలినప్పుడు ఖచ్చితంగా మీరు ట్రై చేయండి. ఈ రెసిపీ అనేది చాలా సింపుల్ కూడా సూపర్ టేస్టీగా ఉంటుంది. ఈ రెసిపీ ఫుల్ వీడియో మన ఛానల్లో ఉందండి, ఒకసారి మీరు కూడా చూసి ట్రై చేయండి. మీకు ఎలా వచ్చిందో కమెంట్ చేయండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ మా ఛానల్ లైక్ చేయండి, మరియు సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.